So, ตาลนาติติยะจ่อยอ่ะนะเนี่ยลูกจีนเนี่ยอารมณ์โหไล่ๆๆๆจุซุบาเลยเนาะสอฟะแลไอ้แม็กก็บาเลยสรุปว่าตะมาจีลาแกเนาะซิโนเดเชิร์ชตะแกอตุตุขยี้ปุ่นนี่เนี่ยอะเทนเนาะก็ป้องพอเลยสรุปแล้วเจ้าหมดโตพี่แกเนี่ยลารีโดมาเนาะลุชาแกจ่าเลยซุยนวยแกจ่าเลยอัจฉินเวียแกจ่าเลยลูกแกเนี่ยอายิปาวินเนี่ยหรอล่ะเซนลาซรูเซปิเดปอเซเมริอะกองโล โอเคไอ้เราตีท่าจ้าได้คําอะเทนอ๋อสรว่าตะชาอวยมาบ่ฮู้กูชื่อได้เนี่ยมั้ยไอ้เราลุงเหงเนี่ยไปได้ลูกจี้นี่ไปได้คลิ้ๆเลยไปเลยอโบคว้าเลยย่อตรอเซนเนี่ยย่ออกงลงไปเลยสรว่าไปเลยก็เนาะลูกจี้นี่ด้วยส่วนเนี่ยเนาะลาเซนวุ่สอกชินเลยเลิกไปเลยอ่าตรอว่าเสียยอดไปสรว่าแล้วตะเซนวิญญาณเราก็บ่รู้สรล่ะแหละมิลุงเหงเนี่ยด้วยก็ดีไดงุฑุถ่ายไปมา လူငယ်တွေအတွက်ကောဒီတိုင်းငုတ်တို့ထိုင်နေပါလားလူငယ်တွေသူ့အနေနဲ့သူလှုပ်ရှားနေကြတာတော့သိပါတယ်ဒါပေမဲ့ဖာသက်စိတ်ထဲမှာဘာဖြစ်လာလဲဒီစီနိုရဲ့ချက်ရှ်လို့ပြောလို့ရှိရင်စိန်လာစုလူငယ်သားတွေတာသနာမဟုတ်ပါဘူးကျန်တဲ့လူငယ်တွေရောအဲ့တော့ เนี่ยธรรมมาရှိတယ်လို့ဒီကနေ့တို့ရဲ့လူငယ်တွေဘာဖြစ်နေလဲတို့လူငယ်တွေဘာခံစားနေရလဲလူငယ်တွေဘာလုပ်ချင်တာလဲအဲ့ဒါလေးကိုဖတ်တယ်အရန်စိတ်ဝင်စားလာတယ်အဲ့တော့ဆုလဲဆုတောင်းပါရယ်အဲ့ဒါနဲ့เนาะဒီဟာဒေါက်တာဂျိုးဆက်တို့ရဲ့လူကြီးတွေတချို့ ਨੇ ဒီမှာလုပ်ငန်းရှင်တွေလည်းရှိနော်ဖတ်တယ်ရယ်ဟိုမှာ marriage preparation course မှာတကယ်အောင်နေတယ်လူငယ် တို့လည်းပါရှိနေတယ်ဟိုဘက်မှာ construction လုပ်တယ်လုပ်ငန်းရှင်တွေလည်းရှိနေတယ်ဟိုလူကြီးတွေနဲ့အတူတူတိုင်ပင်ပြီးတော့နောက်တို့လူငယ်တွေအတွဲဘာလုပ်ပေးမလဲဟောဖာသက်ဘက်ကတော့ဖာသက်က ဆိုရာရှိတယ်။ဒါပြင်တော့ကစပရစ်ချူအယ်ဘီယင်းဒါကြောင့်ခုနကတော့ဖယားနဲ့အတူစတာ။တချို့ကဖယားဆိုရင်သိနာမထောင်ချီ။ဘာပဲဖြစ်ဖြစ်ဖယားမပိုင်လဲတို့ကအလုံးမဖြစ်ပြန်ဘူး။ဟုတ်လား။ဘာဖြစ်လို့လဲ။ဆိုးရှိနေလို့ဒီဆိုးကိုတို့ကဥပ္ပခါပြုလို့မရဘူး။တစ်ချိန်တည်းမှာပဲမန်တယ်။နော်စိတ်ပိုင်းဆိုင်ရာကျမ်းမာနေဖို့စွမ်းအားတွေရှိနေဖို့။အဲ့တော့ဘာဖြစ်လာလဲ။ ဒီခုနကတော့ဖျားနဲ့ပေါင်းဆက်တဲ့ကိုယ့်ရဲ့စိတ်နေစိတ်ထားတွေနဲ့အကုန်လုံးရောပြည့်တဲ့နောက်လူမှာစွမ်းအားတွေဆိုတာရှိတယ်။ energy Yes, အဲ့ဒီအရွယ်တွေမှာလည်းအင်ဂျီကအများကြီးရှိတယ်။အဲ့ဒီဟာတွေကိုတို့ကကောင်းကောင်းမမြင့်တင်ပေးဘူး။ကိုယ်ကိုယ်တိုင်လည်းသတိမထားမိဘူးဆိုရင်အီအန်နဲ့ဟိုအပြားလေးပုတ်ပြီးတော့ဂိမ်းတွေဆော့ပြီးအချိန်တွေကအင်ဂျီတွေကရော့ရော့ရော့သွားတယ်။တစ်ချိန်တည်းမှာပဲအပြင်ပရဲ့ social influence တွေတော့တိုင်းပြည်ရဲ့ဖြစ်နေတဲ့အခြေအနေတွေကလည်းကိုယ့်ရဲ့အင်ဂျီတွေကိုရုတ်ရော့သွားစေတယ်။ဘာကြောင့်လဲ?သတင်းတွေနားထောင်လိုက်ရင် good news လား bad news လား? အဲ့တော့လူကဘာသတင်းကိုပဲကြားချင်တာလဲ။အေးတို့ကမကြားချင်တော့လဲသိချင်နေတဲ့စိတ်နဲ့ out of curiosity ဟိုနေရာမှာဘာဖြစ်သွားပြီလဲ။ဒါတွေကိုကြားရတဲ့အခါဘာဖြစ်လဲ။အင်ဂျီကြီးပူတက်လာတာ။အဲ့တော့တက်ရမယ်။ဟမ်ကိုယ့်အထယ်ထဲမှာရှိတဲ့ energy ကိုယ်ပဲမြင့်တင်နိုင်စွမ်းရှိတယ်။အဲ့တော့ဖာသက်အနေနဲ့ကတော့ psycho spirituality ဆိုအဲ့ဒီဟာကိုသွားမယ်ဒေါက်တာဂျိုးဆက်ကဆိုရှယ်နဲ့အကူနာမင်းတို့ဘဝရဲ့တိုးတက်ရာတိုးတက်ကြောင်းလုပ်ငန်းရှင်တွေရဲ့သတိခံချက်တွေသူတို့ရဲ့ဖျားတရားကြီးညိုမှုနဲ့အတူလုပ်တွေကိုဘယ်လိုမျိုးစူးစမ်းအောင်မြင်တဲ့အထိတက်လှမ်းရလဲဆိုတဲ့ဟာတွေအတွေ့အကြုံတွေပေါ်မှာတို့တွေသင်ခန်းစာယူကြပါမယ်နောက်ဒုတိယ
ยี่เอเจ้าก็บาลเลสโลชิเองลุงเอ็ดีลุงเอ็ดเชนจีอาปีราที่เอาส์น่ะลูกจีเรียกเจ้าเลยสักการะดูเรื่องตัวขัดเรื่องมาติดอยู่แม่เจ้ามาแม่มาแล้วทุกคนแม่เนี่ยลูกยูซาโดเล่กูเย่ละด้วยกูเอ็มจีบอมากราวมาเจ้าอย่าเรื่องเจ้าเนี่ยฟิลินิกาเนี่ยนี่เนี่ยเราไม่กล่าวได้กว่าเลย อ่ะตัวอีกคนหนึ่งเนี่ยคันซาเจติเราพิจารณาเลยกูรู้จริงเนี่ยกูยังเอ็มเมดแต่เจ้ามึงดูที่ลุงเอรีเนี่ยพัฒนาไปเรื่อยๆยังไม่จีก้าบาปโยร่าเลยนั่นเท่านั้นสกุลงาเราทำงานยี่ห้อกันทุกคู่เจ็บบาปเรื่อยๆน่าเสียดด้วยซาจอนาทุกคู่ทุกคนเองไอ้ห่ากับบาลเลสุชิ Christ is alive แล้วที่มาดูเรื่องเนี้ยยังไม่จีอัดดูดูที่เซมิเรียเจ้าอยู่ด้วยหรอมาลาเรอะคามานัทเอาเนี้ยเปล่าหรอเลยสักข้อมาเนอะดูดูที่มาพิซซ่าปูโซบิเกเรเจมบาเกเรยูติยาจีเนี้ยดูดูด้วยเกเรอ่ะที่นับไปมาทำไมยีลากันเจมบาเรยีลากันลูกเบอร์กาทำไมยีลากันลูกเบอร์กามายีลากันเนี้ยมิวซ่ามิวมิวชิออร์เดเนอรี่ สินุตเกอร์สเลชีเอ็กซ์ตราออร์ดินารีสินุตสุราชีเอ็กซ์เพเชียสินุตสุราชีเอ็งเราจุดตัวบารู้อะไรก็สเปเชียสินุตเนี่ยมาบ้านะออร์ดินารีสินุตสุราที่นี่นักเท่าเนี่ยนักสัตว์ที่เจมปาเมสินุตกาอะไรแต่ก็บารู้มาชีเอ็งเต้นอ่อนเนี่ยพัฒนาด้วยทางบารู้ก่อนเนี่ยออร์ดินารีสินุตเกอร์อ่ะเอ็กซ์ตราออร์ดินารีสินุตจาระบาลเลย ดูอาชาในประเทศสุชินหรืออาชาในนอร์เวย์ตามนอร์เวย์แอฟริกาส์แอฟริกาคอนติเนนต์นะคอนติเนนต์ที่เด็ดประเทศอะไรลาตินอเมริกาอเมริกาหรือสินอ่ะแล้วเจ้าลุงเอรีอัตวัตตีนั้นจุดฮาร์เรดีสินอ่ะก็ของสิงคโปร์เนี่ยคริสต์อัลไลน์เออแต่เช่นนี้มาเว้ยยังไม่จะบาปให้ก่อนเลยสุชิน Christ is alive. Christ is our hope. มีหน้ามีอะไรจริงยังมีรำหูมีอะไรจริงสุดเลยฮะก็คริสต์ออกไปเลยคริสต์ออกมาอัตเตอร์เชนก็รู้เลยทีนู้นลุงเอริกเลยอัตเตอร์เชมาอายุสตีนไลน์พวกผมยังไม่เชื่อมาอัตเตอร์เชนบาลเลยอัตเตอร์เชนเลยสุดอะไรที่นี่ล่ะ เดี๋ยวเดี๋ยวด้วยอัตชินเดี๋ยวด้วยอัตชินอัตชินเราบุปผมให้เรื่องนี้อัตชินเราขอละเอาละไม่เอาดิเอ้ยเหรอลืมมาตั้งเนี่ยพี่ว่าเลยเซนจอนชับเตตันเวสเทมาอาราฮาตินูรุตุรุรีแต่ที่มีเฮฟไลฟ์แบนดี้ช่วยว่าเรื่องอัตชินเนี่ยเชื่อแต่บุอัตวัย งานอะไรพี่เด้อไอ้เราช่วยว่าเรื่องอะไรจะรับบ้านเลยลืมมาบาดเจ็บดีสินะเบอร์วันบาดเจ็บเลยไปเอาโลจิเกอร์ไลฟ์ยุคขณะเด็กจีว่าเด็กพี่บาดไลฟ์สิ่งเดียวเลยฮะเมนเทอร์ไซโคโลจิเกอร์อิโมชันเนอร์โซเชียลสปิริตชวลก็ ดาริอากงโลมีอะไรตัดตาที่ว่าสัตว์เชื่อมันมีมาลุงฮะอัตชีดีเลยแล้วจะทำอะไรดันลีกาเร็วเว้นวันเสียวันเดียวกันนะเท่าไหร่มาเยาว์เลยมีอยู่ที่นี่เราขนาดนี้มาลาวมาอันนั้นสาวมวยอีกแล้วได้ยินเลยเนาะได้แก่เนาะถึงมาเราไม่ดูไม่ดูมาไม่ดูก็ต่อเลย ไอ้เฉยๆเฉยๆมีอยู่ที่มีเดียวก็เฮ้ยพี่จ๊อบเสียมาไปเดียวก็มาเดียวลานี่เลยประมาณเลยเขาบอกนี่ชาจีบอกเขาเดลานี่เลยสุเสียมัวก็ว่างพี่จ๊อบก็ดูน่าเชื่อก็ดูน่ารักแต่เนี่ยมาตีมาไอ้ตีตอนนี้ดูน่าเชื่ออะไรเนี่ย มีอยู่ที่มีก็อะไรเสียดีน่ารักเขาเดอะไรก็ตีได้บ่ก็ลุน่าเว้ย
What's the definition of success? Success is attitude. Attitude is another word for success. Personality
Bebo ma mudi dale. Bebo ma mudi dale. Dore. Kogu. Nyinge rega. Agu cheti. Lue balo. Yuzu yuya ke jale. Ko balo atadalu shenta ke jale. Ko ye winche ga kogu balo pongtui megele. Gene, genetic. Now, you bizarre, Padalo, go ye, social influence. Lumu, a fine wire, Pramo Mugale, go go, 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 Jama, Pachiba. We don't say any change, Marega, think of prophet. Can't have ye. Look up the go, Payaga. But fans any king, Ega, Titare Payaga. Call unique, you are unique, special. That's a winning of Payaji's law. Look young, see that machine. Young, see that machine. Of other day, a digger at the When you know Paya, go go beat her, swan ari, power, not hari, Jesus or you go, go up, I think my people. One can be now, and Jesus or eh? Ah, do it about you, man. Ah, will be a real sick man, ah, will you do you, man? Area. Not just Jama, Bama Matimu, Jano, Bama Matafu. No. Bama, Chong Lem and Yabu, Ba, Attaching Yamale, Mataka Bugatua, Tusi Male, Chesu Law, Tulu Jajashi. Tawado, the Sulebuadima, Yamilomiabu. Ero, Dima Tiny in and Arony in a Payama, Jesu Pitana. The Choga, Soyan, the Choga, Napajiyan, the Choga, organizing, Kaune, Sushe Yan Kaune, the Chagulush, Chitwanane. Do don't cheat on the piary, Technology, that I do. Accountant, she had it. So I know, go ye, ye do it in there, go lonely, service ma, go ah, your shins on air, a fat windy boa, even a ye. Don't we alone know we are now? โยมแล้วไม่เปลี่ยวหูนอกูเยแคเรียมากูโปรเฟสชั่นมาสิ่งไม่แชร์มีหูวาสนาแล้วไม่ป่าวภาษายาลูกน่ะเลิกเรียนเลยสิอะไรที่บาผิดเรียนน่ะจ้องแคนนี่จริงมั้ยเนี่ยมาตะทรีซ่ายึดตามาป่าวแพชชั่นแพชชั่นสรอกตะเกวสิ่งอัตตะแท้พี่เนี่ยเนาะโลโลลาลาเนี่ยตะเตจ่อๆเนี่ยลุ้นสอนนี่เนี่ยปู่กูไม่เข้าได้หูสุรุษิยตะเนี่ยมาล้วยนี่อะตะชั่วที่เลิกพี่โหโล ဇက်တိုက်တခါတည်းတလားတော့မခံဘူးကယ်ရီယာမျိုးမျိုးပြောင်းနေကြတယ်ဆိုတာဒီတပါဘောပြနေတာလေအင်မတန်မှာကိုယ့်ရဲ့စိတ်ကမငြိမ်မသက်ဖြစ်တယ်ပြီးတဲ့အခါမှာစတေဘယ်မရှိဘူးကိုယ့်ရဲ့ကြီးရဲ့ချက်နဲ့ခံယူချက်တွေနဲ့လုံးဆောင်မှုတွေဗယ်လျူးတွေတန်ဖိုးတွေကတတ်တယ်မကြတဲ့အခါမှာကိုယ့်ရဲ့အက်တီကျူကမမှန်ဘူးဆိုတဲ့အနေနဲ့အဲ့ဒါတို့မြန်မာပြည်ရဲ့အခြေအနေမှာလူငယ်တော်တော်များများက โอเคอินเตอร์วิวตัวไหนลาซาปราบุยมาอะกูวางนาปาลุตัวชอกดาบ่ฮู้นะตัวไอ้หนูမျိုးชิดดีแก้ตัวสรแล้วถ้าจังตัวเนี่ยเปอร์ซันนัลลิตี้ริโกเปลี่ยนไปแล้วตบตัดไต่โบด้วยก็แต่ก็ดีอาเลโมพอป่ะปีจิ้มขึ้นเลยไอ้တော့เอริกเอเรเซนสรเนี่ยปัญญาရှင်ก็ตัวเนี่ยทฤษฎีไซโคโซเชียลเดเวลลอปเมนต์ก็ ไอ้อ่ะลูกเดียวมาวีซ่าก็นี่ซ่าไปแล้วเนาะสเตจิสชิคูโกจัดตั้งอ่ะตีได้ที่ปอนเนาะไอ้တော့တို့อยู่แก่ก็တော့ဒီมา